들어서는 안 되는 거 아는데 못난 마음이 내 마음을 아프게 한다. 가족이든 연인이든 사랑하면 상처 주고 싶지 않고 상처받고 싶지 않은데 자꾸만 상처받는 내가 싫다. 나를 위로해주고 배려해주고 안아주고 보듬어주는 것까지 바라지 않아. 그냥 나한테 불만이 있거나 마음이 안 좋으면 싸울까봐 피하지 말고 말해줬으면 좋겠고, 자꾸 나한테 미안하다고 하는 게 싫다고 한다면 미안하다고 하지 않아도 돼. 미안하지 않으면 미안하다고 안 해도 되잖아. 매일 자꾸 죽고 싶은 내 마음이 싫다. 우울한 내 마음도 상처받는 내 마음도 그만하고 싶고 그만 살고 싶어. 중2병 같고 그렇다고 욕해도 좋은데 서운한 게 있으면 그냥 끙끙 앓지 말고 말해줄게. 마음이 너무 아프다. 진짜 죽고 싶을 때는 희망도 미래도 없는 그럴 때라는데, 나는 이제 슬프기만 하면 죽고 싶어질 만큼 마음이 약해졌나 봐. 나 같은 우울한 사람 만나지 말고 기쁘고 행복한 사람 만나면 더 반응도 잘해주고 웃어주고 행복하고 서운한 딸이 없을 텐데. 그치? 우울한 사람 만나게 해서 미안해? 그런 거 아니라고 했지만 상처 잘 받는 나라 미안해. 세상을 떠나고 싶을 때마다 너를 보며 견디는데 너는 내가 있을 때 가장 힘든 것 같아. 그래서 나 상처받았다 말을 잘 못하겠는 거 있지? 또 싸우게 될까봐 너도 마찬가지겠지만 우는 나도 싫고 우는 걸 알면서 가만히 있는 사람들도 싫다. 아낌받고 싶고 사랑받고 싶어. 근데 난 너를 사랑해줄 힘도 없는 방 마음은 정말 사랑하는데 반응이 좋게 나오지 않아. 예전에 상처받은 게 많아서 그렇다는 건 전부 핑계야. 서운한 게 있으면 말해줬으면 좋겠어. 근데 말해도 풀어지지 않는데. 오해를 풀어도 의도한 게 아니어도 중요한 건 자신의 마음이래. 근데 난 오해가 풀리지 않고 마음이 아프고 오해가 풀려도 마음이 아파도 널 사랑하고 생각하는 마음은 항상 진심이고 그대로인데 너무 괴롭고 마음이 아프다. 그래서 내가 그냥 혼자 올 수밖에 없어. 할 수 있는 게 이것밖에 없어. 미안해. 내가 할 수 있는 건 우는 것뿐이야.